시끄러워. 자기는 코로 기차를 몰면서 왜 내 TV 소리엔 깨는 거야? 이상하죠? TV 볼륨 1도 안 되는데 민감하게 굴면서 자기 코골이는 파워 비트박스인데도 꿀잠 잔다고요? 근데 이게요, 뇌가 너무 자기 편이라 그래요. 자는 동안에도 우리 뇌는 이 소리 위험한가? 하고 감시 모드를 켜놔요. 그리고 이렇게 분류합니다. 내가 낸 소리 안전, 남이 낸 소리 혹시 위험? 그래서 내 코골이는 무시, 남이 켠 TV는 경계 태세 ON, 완전 내로남불이죠. 근데 사실 이건 뇌가 살아남기 위해 진화한 방식이에요. 자기 몸에서 나는 소리는 그냥 패스, 외부 소리만 집중. 결론, 자는 사람 코골아도 못 깨우고 TV는 볼륨 1도 안 됐는데 깨요. 그러니까 조용히 보지 말고 그 사람 코골이 녹음해서 들려줘요. 그럼 진짜 깰지도 몰라요.